శుభోదయం. ఈరోజు మనము కర్మయోగం నుండి 9వ శ్లోకం నేర్చుకుందాము. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మబంధనః తదర్థం కర్మ కౌంతేయ ముక్తసంగః సమాచర. భావము: పనులను ఒక యజ్ఞంలాగా భగవతర్పితంగా చేయాలి, లేదా ఆ పనులు మనలను ఈ జగత్తులో కర్మబంధములలో కట్టివేస్తాయి. కాబట్టి ఓ కుంతీపుత్రుడా, నీకు నిర్దేశింపబడిన విధులను వాటి ఫలితములపై ఆసక్తి లేకుండా ఈశ్వర తృప్తి కోసం నిర్వర్తించుము. యజ్ఞార్థాత్ యజ్ఞార్థాత్ కర్మణోన్యత్ర కర్మణోన్యత్ర యజ్ఞార్థాత్ కర్మణోన్యత్ర యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం లోకోయం కర్మబంధనః కర్మబంధనః లోకోయం కర్మబంధనః లోకోయం కర్మబంధనః. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మబంధనః యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మబంధనః తదర్థం తదర్థం కర్మ కర్మ కౌంతేయ కౌంతేయ తదర్థం కర్మ కౌంతేయ తదర్థం కర్మ కౌంతేయ ముక్తసంగః ముక్తసంగః సమాచర సమాచర ముక్తసంగః సమాచర ముక్తసంగః సమాచర తదర్థం కర్మ కౌంతేయ ముక్తసంగః సమాచర తదర్థం కర్మ కౌంతేయ ముక్తసంగః సమాచర. యజ్ఞార్థాత్ యజ్ఞార్థాత్ కర్మణోన్యత్ర కర్మణోన్యత్ర యజ్ఞార్థాత్ కర్మణోన్యత్ర యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం లోకోయం కర్మబంధనః కర్మబంధనః లోకోయం కర్మబంధనః లోకోయం కర్మబంధనః. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మబంధనః యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మబంధనః తదర్థం తదర్థం కర్మ కర్మ కౌంతేయ కౌంతేయ తదర్థం కర్మ కౌంతేయ తదర్థం కర్మ కౌంతేయ ముక్తసంగః ముక్తసంగః సమాచర సమాచర ముక్తసంగః సమాచర ముక్తసంగః సమాచర తదర్థం కర్మ కౌంతేయ ముక్తసంగః సమాచర తదర్థం కర్మ కౌంతేయ ముక్తసంగః సమాచర. యజ్ఞార్థాత్ కర్మణోన్యత్ర యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మబంధనః లోకోయం కర్మబంధనః తదర్థం కర్మ కౌంతేయ తదర్థం కర్మ కౌంతేయ ముక్తసంగః సమాచర ముక్తసంగః సమాచర. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మబంధనః యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మబంధనః తదర్థం కర్మ కౌంతేయ ముక్తసంగః సమాచర తదర్థం కర్మ కౌంతేయ ముక్తసంగః సమాచర. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మబంధనః యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మబంధనః। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर।